আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। জাজাকাল্লাহ খাইরান, ফার্স্টে আমারে সুযোগ দেওয়ার লাগিয়া। আমি আজকের এই ক্লাব সম্পর্কে আপনারা সবে কইছইন, আরো কইবা। আমি দুই জিনিস কইমু, যেটা একটা অইলো কি, আল্লাহ কোরআনো কইছইন, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" আল্লাহ আরো আয়াতো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আপনারা সবে জানইন, আপনারা হয়তো আজকের প্রোগ্রামর লগে আমিনুর চৌধুরী ভাই আপনার এই দুই আয়াতর মানে কিতা? দুই আয়াতর মানে অইলো কি, পয়লা আয়াতরটা অর্থটার মিনিংটা আমি সেকেন্ডে কইমু, লাস্টরটা পয়লা কই। আল্লাহ কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" সকল প্রাণী মরণশীল, আমরা সবে মরার স্বাদ গ্রহণ করা লাগবো। বাট কার কোন সময় মউত অইবো, কিলাখান অইবো, আমরা কেউ জানি না, কিন্তু সবে মরার স্বাদ গ্রহণ করা লাগবো। আমরা যে জিনিসটা লক্ষ্য করলাম, সোশ্যাল মিডিয়ার মাঝে আমরা যে জিনিস শেয়ার করলাম, কিংবা আমরা করি, ভাইয়াইন্তে সবে কইছইন, আরো আমরার সিনিয়র ভাইয়াইন অকল আছইন, তারা কইবা, যেনে ই জিনিসটা কিন্তু রেকর্ড থাকে। আর আমরা সবর আগে চিন্তা করা লাগবো, আমরা যে জিনিস শেয়ার কররাম, এইটা কিতা সঠিক নি? ইটা যদি সঠিক অয় না, খালি আমরা দুনিয়াত প্রবলেম অইতো নায়, মরার বাদে আল্লাহর গেছে গিয়া আমরা বাঁশ খাইমু। আমি সিলেটি মাতরাম, সরি, আমি জানি না আপনারা আমার মাত বুঝবা নি, না বুঝলে আমি সরি আছি, আমি শুদ্ধ করিয়া মাততাম পারি না বেশি। সো, যদি আমরা রং করি, ইটা আমরা আল্লাহর গেছেও বাদাম খাইমু, দুনিয়াত তো আমরা শরম পাইমু, বেইজ্জত অইমু। তো এই জিনিসটা যেন আমরার মাইন্ডো থাকে। সেকেন্ড যেটা অইলো গিয়া আমি আয়াতটা পড়ছি, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" মানে আল্লাহ দুনিয়াত আমরা, সো আমরা মউত অইবো। বাট আল্লাহ আমরারে কেনে পাঠাইছইন? আহসানু আমালা। আলহামদুলিল্লাহ সবে কউক্কা। আল্লাহ আহসানু আমালা কইয়া কিন্তু আমরারে বাঁচাইলিছইন। কেনে বাঁচাইছইন? আল্লাহ কইছইন, দেখতা আল্লাহ কতজনে কোয়ালিটি আমল করইন। সুবহানাল্লাহ। যদি আল্লাহ ইনো আহসানু না কইয়া আকসারু কইতা, তে আমরা সব কিন্তু প্রবলেমো পড়ি গেলাম নে। কেনে আকসারু মানে অইলো কে সবচেয়ে বেশি আমল করইন। মানে আমরা কে বেশি প্রচার করতাম পারি, কার ভিডিও বেশি ভিউ অয়, কত মিলিয়নো যায়, ভাইরাল অয়। দেখউক্কা, দুনিয়াত আপনার ভিডিও তো ভাইরাল অইতো পারে, কিন্তু যদি রং ভিডিও অয় আর রং জিনিস প্রচার করইন আর ভাইরাল অয়, যত মানষে দেখবা, মিসইউজ করবা, দুনিয়াত তো প্রবলেমো পড়বা, আখেরাতো প্রবলেমো পড়বা। তো আমরা বুঝিয়া যাতে করি, কোন জিনিস আমরা প্রচার করি, কারণ আমরারে মানষে আলহামদুলিল্লাহ, আমরার নরমাল যে বাপ চাচা আছইন, ভাইয়াইন বইনাইন অকল আছইন, তারা খুব বিশ্বাস করইন যে না, অউ পেইজো নি, আলহামদুলিল্লাহ, তারা ইটা ভালা জিনিস করইন, কিংবা যে কোনো জিনিস দেখইন যেন ইভেন রং যদি আপনে দেইন, মানষে আর রং তুকাইতা নায়। গত কয়দিন আগে আপনারা জানইন সিলেটো একটা নিউজ অইছে, যেনে আমরার কিতার আর্মির ক্যাম্পো আগুন ধরছইন, বাদে ইটা কত মানষে দেখছইন, বাদে কিতা কইছইন, এই ভাইয়াইন্তে অখন দুনিয়াত বাঁশ খাইলিছইন। এরা তো এই জিনিসটা আমরা তো মিসইউজ করি না, আমরা বুঝিয়া করি। তো আল্লাহ আমরারে আহসানু আমালা কইয়া বাঁচাইলিছইন কেনে, আল্লাহ কইছইন কত উত্তম করি। আমার ভিডিও যদি একজনেও দেখইন, আলহামদুলিল্লাহ, আর কেউ দেখউক আর না দেখউক, আমি তো দেখছি। আমার এডমিন ভাই যে দুইজন লগে আছইন, তারা তো দেখছইন, ওয়াইফেও তো দেখছইন, আলহামদুলিল্লাহ, ভাই বইন যেরা আছইন, এরা তো দেখছইন। সো, অউ জিনিসটা যাতে আমরা খেয়াল করতাম। আমরা এই যে ভাইয়াইন অকল দেখলাম ফেস অকল, আলহামদুলিল্লাহ, আমার খুব ভালা লাগে। কারণ আমি জানি আমার এই যে বড় বড় ভাইয়াইন অকল ইখানো আছইন, আপনারা যেরা আছইন, আমিও যেন আছি, আমরা আসলে তারারে ফলো করতাম। সো, তারার যে ফুল স্টেপ, তারা যেভাবে ফাড়া মারবা, আমরা অউ সেম ভাবে ফাড়া মারমু। তো আমি বড় ভাইয়াইন্তর উদ্দেশ্যে অখান কইমু, ভাইয়াইন অকল, প্লিজ, আপনারা বড় অই গেছইন, আমরা ছোট, আমরা হয়তো আপনারার পিছে অখনো আছি, আপনারা আমরারে খেয়াল করইন জানো, ইনশাআল্লাহ। আমরা যদি কিছু ভুল অয়, রং অয়, আপনারা আমরারে কইবা, বুলে, "আমিনুর ভাই, অউ জিনিসটা ভুল অইছে," কিংবা ডাক দিবা, "আমিনুর, অনো আছইন, তুমি অউ জিনিসটা নিউজ দিছো, রং অইছে।" লগে লগে আমি ডিলিট করিলিমু, এক টিপা মারলে ডিলিট অই যিবো, প্রবলেম নাই। সো, আপনারা যদি যেরা বড় বড় ভাইয়াইন অকল আছইন, তারা যদি দেখা যায় আমরা ছোট ছোট যেরা ভুল করি, আমরা ধরাইয়া দেইন না, তে আমরা শিখমু কিলাখান, আমরা আগুয়াই যাইমু কিলাখান? তো আপনারার গেছে আমরার রিকোয়েস্ট থাকবো, কিংবা আরো দিনে আমরা যেটা ছোট ছোট যেরা আমরা আছি, আমরার মননে থাকে, ভাইরাল যেটা আইছি, বেশি মানষে দেখতা। কিলাখান দেখতা? আসলে আমরার ভিডিও দেখা যায় 100 মানষে দেখইন, 10 জনে দেখইন, আপনারারটা মিলিয়ন মানষে দেখইন। কিলাখান দেখইন? এগুর ভিতরে বউত কেরামতি আছে। এই কেরামতি কুনটা দরকার পড়লে আপনারা আমরারে করবা। আমি টিভি ক্লাবর ভাইরে আমি কইমু, আজকে তো আমরা মিটিং করছি, সকলরে লইয়া খুশিও করছি। এইরকম প্রোগ্রাম আরো করবা, আমরার ট্রেনিংরও দরকার আছে। যেরা আমরা নতুন নতুন ভাইয়াইন অকল আইছইন, যারা সুযোগ চাইরা, তারারে কিলাখান আমরা ট্রেনিং দিতাম, কিলাখান আমরা শিখাইতাম, কিলাখান করলে তারা আগুয়াইয়া যাইতা পারবা, ভালা করতা পারবা, ফিউচারও করতা পারবা। মনো রাখইন যে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো কি, সরি, আমার শর্ট টাইম কইছইন, আমি লং না, আমাকে মাফ করি দিবা, কারণ আমি যদি কই না, বাদে আমি ভিতরে কুতকুত করবো। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস আছে, কুনু মানষে যদি ভালা কাম করইন, তার লগে ভালা কামর লাগি সহযোগিতা করউক্কা। যদি সহযোগিতা মুখ দি পারইন, আত দি পারইন করউক্কা, নাইলে আপনে প্রচার করি করউক্কা। আর যদি আপনে করইন, আর আপনে যদি বালা কাম করইন, আরকজন যদি শিক্ষা দেইন, আপনে মরার বাদে তাইন যত বালা কাম করবা, আপনে ইটার সওয়াব পাইবা। সুবহানাল্লাহ। তে আমরা এই জিনিসটা যেন মাথাত রাখি, খালি দুনিয়ার স্বার্থ লাগি না, আখিরাতর লাগিও। মাতে কথা ভুল অইলে মাফ করি দিবা। আমি মাতছি, আসলে আপনারা হয়তো এইগু রিলেটেড নায় মনে হয়, বাট প্লিজ আপনারা আমার, আমি ছোট ভাই তো, লাইফ হিসেবে আমার শিক্ষা দিবা। তো জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ধন্যবাদ।